มาค่ะพี่น้อง เอาแล้วล่าสุดเกิดอะไรขึ้นนะคะ สำหรับทางด้านอาจารย์รามิล ต้นแก้วเนาะพี่น้องเนาะนะคะ ตอนนี้ยอดผู้ติดตามพุ่ง หลังจากที่น้องอุ๋งอิ๋ง เพชรบ้านแพง น้องได้มีการออกมาเคลื่อนไหวถึงทางด้านอาจารย์รามิลแบบนี้เนาะพี่น้องเนาะนะคะ เรียกได้ว่าเป็นอีกหนึ่งบุคคลนะคะที่อุ๋งอิ๋งน้องไม่เคยลืมนะคะ ล่าสุดน้องก็ได้มีการออกมาเคลื่อนไหวถึงอาจารย์แบบนี้เนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้อง สำหรับอุ๋งอิ๋ง เพชรบ้านแพงก็ได้มีการโพสต์นะคะว่า คิดฮอดคำอ้ายเว้าเลยจ้า หนูมาฮอดมื้อนี้ได้พ้อคนข้างหลังที่คอยซัพพอร์ตหนูอยู่ตลอด ขอบพระคุณที่คอยสนับสนุนหนูอีกคนเด้อจ้า อ้ายรามิล ต้นแก้ว เป็นจั่งใดคะพี่น้อง อันนี้คือโพสต์ของน้องอุ๋งอิ๋งเนาะพี่น้องเนาะนะคะ นี่ แล้วในฝั่งของทางด้านอาจารย์รามิลนะคะ ก็ได้มีการเข้ามาคอมเมนต์ใต้โพสต์ของน้องอุ๋งอิ๋งแบบนี้ค่ะพี่น้อง เพิ่นก็บอกว่า หนูเป็นคนที่มีความพยายามสูง เดินไม่หยุด เดินไม่พัก สักวันต้องถึงเส้นชัย แล้วก็มีวันของหนูจริงๆ ดีใจกับหนูด้วยนะ รักษาความเป็นหมอลำน้อยเพชรบ้านแพง รักษาความน่ารักแบบนี้ ขอให้พี่น้องแฟนเพลงรักและกะอุ้มชูหนูนานๆ ตลอดปีตลอดไปเด้อ เป็นจั่งใดคะพี่น้อง สำหรับการเคลื่อนไหวของทางด้านอาจารย์รามิลเนาะพี่น้องเนาะนะคะ เอานี่แหละค่ะพี่น้องนะคะ สำหรับอาจารย์รามิลยังไม่เท่านั้น ยังมีการแชร์โพสต์ของน้องอุ๋งอิ๋ง และเพิ่นก็ได้มีการโพสต์ว่าจั่งซี้ค่ะพี่น้อง เพิ่นก็บอกว่า น้องเคยมาขอเข้าร้านบักหมาน้อย อายุยังไม่ถึง ผมไม่กล้ารับเข้าร้าน แต่วาสนาน้องก็ได้มาเข้าร้าน เจอผมอยู่ดีนะคะ จนผมส่งงานป้อนงานให้น้องตลอด มีอยู่งานหนึ่งที่ร้านครอบครัวนะคะ ตัวอ้วนจ้างงาน น้องมานั่งพับเพียบยกมือไหว้ ขอให้ผมแต่งเพลงเขียนเพลงให้ ผมนี้สตันไปเลยนะคะ สักพักผมพูดและบอกนางว่านะคะ ทุกอย่างมีเวลาของมัน อ้ายเขียนเพลงตามฟีลตามเวลาของมัน สักมื้อหนูจะได้ปลายปากกาอ้ายเอง เมื่อถึงเวลา หลังจากวันนั้นไม่กี่เดือน น้องแจ้งเกิดบนเวทีสาวน้อย ผมนี่ได้แต่ขนลุก แต่ดีใจกับความพยายามของเด็กน้อยคนนี้ ปังๆ ตลอดปีตลอดไปเด้อหนู เป็นจั่งใดคะพี่น้อง เป็นการเคลื่อนไหวนะคะ ถึงกันและกันนะคะ ระหว่างอุ๋งอิ๋งกับอาจารย์รามิลเนาะพี่น้องเนาะ นี่แหละค่ะพี่น้อง คันอุ๋งอิ๋งน้องไม่ได้มีการออกมาโพสต์ แอดมินก็บ่รู้เลยเด้นะคะว่า คนที่เอิ้นว่าเป็นคนที่ สิว่าจั่งใดล่ะ คอยผลักดัน หรือว่าคอยซัพพอร์ตคนที่อยู่ข้างหลังของน้อง มีใครบ้าง อันนี้คือเฮาบ่รู้นำน้องเลย แต่หลังจากที่น้องได้มีการออกมาเคลื่อนไหว เฮาก็เห็นได้อย่างชัดเจนค่ะพี่น้องว่า สำหรับอุ๋งอิ๋ง เพชรบ้านแพง น้องไม่มีวันลืมใครไว้ข้างหลังเนาะพี่น้องเนาะนะคะ ก็คือใครก็ตามเนี่ยที่ได้ผ่านเข้ามาในชีวิตน้อง แล้วก็คอยแบบซอยเหลือนะคะ หรือว่าจะเป็นการซัพพอร์ตน้องในด้านต่างๆ น้องก็ไม่มีวันลืม นี่แหละค่ะพี่น้อง จั่งเป็นที่มาที่ไปของผลงานเพลงอุ๋งอิ๋งเนาะ อุ๋งอิ๋งบ่ลืมบุญคุณเนาะพี่น้องเนาะนะคะ เอานี่แหละค่ะพี่น้อง เป็นจั่งใด หลังจากที่อุ๋งอิ๋ง เพชรบ้านแพง น้องได้มีการออกมาเคลื่อนไหวถึงอาจารย์รามิลแบบนี้ ปรากฏว่ายอดผู้ติดตามพุ่ง อาจารย์รามิล ต้นแก้ว เป็นผู้ใดมาแต่ไสคะพี่น้องนะคะ เพิ่นก็ได้มีการเขียนในสังเขปเฟซบุ๊กของเพิ่นไว้นะคะว่า เพิ่นเป็นเจ้าของผลงานเพลงบักหมาน้อย สตัน วงเล็บ เบิดซัวกะอ้ายนี่ล่ะ โอ้ ถือว่าเป็นผลงานเพลงดังเนาะพี่น้องเนาะนะคะ เป็นผลงานเพลงดัง แล้วสำหรับบุคคลบุคคลนี้ค่ะพี่น้อง ถือว่าเป็นอีกหนึ่งบุคคลนะคะ ที่เอิ้นว่าเป็นผู้อยู่เบื้องหลังความสำเร็จของอุ๋งอิ๋ง เป็นคนที่คอยป้อนงานให้อุ๋งอิ๋งอยู่ตลอดเนาะพี่น้องเนาะ แล้วสำหรับในตอนนี้ค่ะพี่น้อง แทบไม่น่าเชื่อ ระบบอุ๋งอิ๋งทำงาน แห่เข้าไปกดติดตามให้อาจารย์รามิลกันรัวๆ เนาะพี่น้องเนาะนะคะ คนดีๆ แบบนี้ FC แฟนคลับจะพลาดได้อย่างไรนะคะ บ่ว่าสิเป็นผู้ใดก็ตามค่ะพี่น้องที่ได้ผ่านเข้ามาในชีวิตของอุ๋งอิ๋ง แล้วก็คอยซัพพอร์ตนะคะ คอยนี่ล่ะ แบบสิว่าจั่งใดล่ะ คอยดันอุ๋งอิ๋งจั่งซี้แหมนะคะ FC แฟนคลับหลายคนก็คือบ่มีวันลืมคือกันนะคะ นี่ล่ะ เฮ็ดได้ก็เพียงแค่ไปกดติดตาม ไปเป็นกำลังใจนะคะ ไปซอยเบิ่งซอยดันผลงานเนาะพี่น้องเนาะ นะคะ เอา นี่ล่ะ เรียกได้ว่าอาจารย์รามินเนาะพี่น้องเนาะ เพิ่นก็ถึงกับอึ้งเลย บ่คิดว่าอุ๋งอิ๋งนะคะ น้องแบบจะมาโพสต์ถึงตัวเองจั่งซี้แหมนะคะ แต่อาจารย์เพิ่นก็เว้าอย่างชัดเจนล่ะค่ะพี่น้องว่าสำหรับน้องนะคะ เป็นศิลปินนะคะ ที่มีความพยายามนะคะ ดิ้นรน ก็คือบ่หยุดย่างค่ะพี่น้องนะคะ น้องย่างไปเรื่อยๆ ย่างไปเรื่อยๆ ตามของน้องนี่ล่ะนะคะ ก็คือเด็กน้อยอายุแค่ 16 ขวบนะคะ ได้มานี่ล่ะ แบบขอเข้าร้านกับทางด้านอาจารย์เนาะพี่น้องเนาะนะคะ แต่โดยความที่ร้านของอาจารย์นะคะ เป็นร้านอารมณ์ประมาณแบบเป็นร้านนั่งดื่มประมาณนี้ ร้านลักษณะแบบนี้ค่ะพี่น้อง คันหลายคนพากันทราบนะคะ หลายคนก็คือสิพากันรู้ดีนั่นล่ะว่า ส่วนมากแล้วเพิ่นบ่มักสิให้แบบเด็กน้อยอย่างอุ๋งอิ๋งอายุแค่ 16 ขวบจั่งซี้แหม เพิ่นก็แบบบ่มักสิให้อายุ 16 ขวบประมาณนี้นะคะ หรือว่าต่ำกว่า 18 ปี ยังไม่บรรลุนิติภาวะจั่งซี้แหมนะคะ เข้ามายุ่งเกี่ยวกับร้านลักษณะแบบนี้ อาจารย์เพิ่นก็เลยแบบอยากเลี้ยงไว้ แต่ในใจลึกๆ ก็คืออยากจะรับน้องเข้ามาแหละ แต่ด้วยอายุของน้องยังไม่ถึง ก็เลยบ่ได้รับอุ๋งอิ๋งในตอนนั้น เป็นจั่งใดคะพี่น้อง แค่ส่ำนี้นี่เฮาก็ได้รู้แล้วนะคะว่าอุ๋งอิ๋งน้องพยายามมากแค่ไหน คันอาจารย์เพิ่นบ่ได้มีการออกมาเคลื่อนไหว เฮาก็บ่ทราบเลยเด้นะคะว่า อุ๋งอิ๋งน้องพยายามที่สิแบบดิ้นรนหาเงินคักส่ำใดเนาะพี่น้องเนาะ เฮารู้เพียงแค่เบื้องลึกเบื้องหลังนะคะว่าน้องแบบอยากมีเงิน อยากมีบ้าน อยากมีรถเนาะพี่น้องเนาะ ก็เลยเลือกที่สิดิ้นรน เฮาก็รู้แค่บ่กี่ที่ค่ะพี่น้องว่าอุ๋งอิ๋งน้องไปร้องเพลงเปิดหมวกตามตลาดนัด หรือว่าไปขึ้นตามรถแห่นะคะ แต่เราไม่รู้เบื้องลึก ลึกคักกว่านั้นนะคะว่าอุ๋งอิ๋งนะคะ น้องถึงกับขนาดที่ว่าแบบไปขอขึ้นร้องเพลงตามร้านนั้นร้านนี้จั่งซี้แหม ก็คือพยายามสุดเต็มที่จริงๆ แล้วอาจารย์รามินเพิ่นก็บอกว่าไม่กี่เดือนน้องก็ได้ไปเจิดจรัสอยู่บนเวทีสาวน้อยเพชรบ้านแพงเนาะพี่น้องเนาะ เนี่ยก็สมแล้วล่ะที่น้องได้แบบไปเจิดจรัสเนาะพี่น้องเนาะ เพราะว่าน้องพยายามมากจริงๆ เนาะพี่น้องเนาะ เอากะเรียกได้ว่าสำหรับในตอนนี้ FC แฟนคลับน้องอุ๋งอิ๋งเพชรบ้านแพงพากันแห่เข้าไปกดติดตามอาจารย์รามินกันรัวๆ เนาะพี่น้องเนาะ ก็ถือว่าเป็นอิหยังที่เฮาได้เบิ่งได้เห็นแล้ว เฮากะรู้สึกถึงความกตัญญูของน้องอุ๋งอิ๋งนะคะ ก็คือเห็นได้อย่างชัดเจนนะคะว่าอุ๋งอิ๋งเด็กน้อยคนนี้นี่ไม่เคยลืมบุญคุณเนาะพี่น้องเนาะ เอานั่นล่ะ FC แฟนคลับมีความคิดเห็นว่าจั่งใดแน่นะคะ ก็สามารถคอมเมนต์มาเว้ามาจากันได้นะคะ เอานี่ล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ โอกาสหน้าสวัสดีค่ะ